안녕하세요. 연수당입니다. 네. 궁금한 분 사주를 하나 가져왔습니다. 네. 이번에 이번에 한번 봐주세요. 네. 네. 이분은 사주 하나랑 또 요분의 어머님이 계시거든요. 그분 사진을 같이 보여드릴 건데. 네. 그냥 좋아요. 전체적으로 한번 봐주시면 좋을 것 같아요. 네. 남자분이시고. 네. 그리고 어머님 사진입니다. 이렇게. 어머님 사진. 네. 이거는 기도를 많이 하시네요. 엄마는 뭘 많이 하시는 거예요? 기도를 많이 하신다고 기도를? 하느님께. 기도를 많이 응. 하시는구나. 기도를 많이 하시네. 어? 아들일 거 아니야? 네, 아드님. 엄마가 기도를 많이 해. 뭘 위해 기도해요? 아들 잘 되라고, 아들 잘 되라고. 아들 잘 되라고. 우리 엄마들이 비는 거는 무조건 본인을 위해서 빌겠어요. 일단은 자기 남편도 아니야, 이제는. 자기 아들, 자기 가정, 본인을 위해서 비는 엄마들은 내가 못 봤어요. 일단은 아들 먼저 좀 볼게요. 아들 먼저 71년생 신해생이에요. 50대에 들어왔어. 근데 이 남자를 보면 뭔가 아들 위해서 많이 엄마가 빈다고 하는데 뭐 사고뭉치라고 보여지진 않아요. 진중해요. 진중하고 뭔가 의미심장하고 너무 어떻게 보면 기운 자체를 봤을 때는 굉장히 무거운 사람이에요. 가볍지 않아. 말 한마디 뭐 좀 조금 더 보탬으로 얘기를 하자면 도인 같아요. 도인 같아요. 네. 생각의 자체가. 네. 그리고 일반 사람 같지 않아. 일반 우리가 어떤 화두를 던지고 주제거리가 있으면 거기에서 우리가 간단하게 우리가 뭐 유행하는 것처럼 가볍게 대화하는 게 아니라 뭔가 깊숙하게 얘기해요. 그렇기 때문에 좀 시대에 따라가는 뭔가 우리가 뭐 옛날에 뭐 현재 뭐 MZ세대 막 이러잖아요. 그러면 MZ세대 만약에 지금 세대가 MZ세대라면 약간 X세대 같은 느낌이에요. 그러니까 좀 고리타분하지 솔직히 말하면. 네. 아재 바래 아주냐 그런 사람이에요. 그래서 자기만의 성향과 색깔이 좀 회색 같아. 밝지 않아요. 네. 통통 튀지 않아서. 그래서 성향으로 봤을 때는 뭐 사고뭉치나 이렇게 보이진 않지만 그래서 고리타분해서 좀 시대에 좀 뒤처지는 느낌이 있어서 느려요. 사고 인지 능력도 느리고 습득도 느리고. 근데 다행인 건 공부는 굉장히 잘했나 봐요. 이런 사람들이 또 고리타분한 사람들이 또 책만 파는 사람들이요. 공부는 또 잘해. 공부는 근데 사회생활을 잘 못하는 거지. 근데 이분이 지금 가장 궁금해하는 분이 이성운이 없어요. 맞아요. 맞지? 이성이 없어요. 맞아요. 신기하네. 그러니까 왜냐면 딱 봤을 때 딱 사주만 놓고 봤어도 이성이 들끓는 사람이 있고 사람이 많이 따르는 사람들이 있어요. 근데 이 사람은 이성도 안 끌고 사람도 적당히 있고 그다지 주변에 사람을 많이 두지 않아. 일적인 것도 분명히 네. 일을 할 때도 딱 필요한 사람 외에는 소통 안 합니다. 소통 안 해요, 이 사람은. 네. 그렇기 때문에 사람을 많이 만나봐야 이 사람이 좋은지도 알고 저 사람의 장점도 알고 단점도 알잖아요. 그래야 내가 배우자를 고른다는 표현이 맞는 건지 안 맞는 건지 모르겠지만 그래도 나랑 좀 합을 맞춰봐야 평생을 살 건데. 근데 많이 만나본 것 같지 않아, 이성도. 말을 몇 마디 대화를 하면 답답해서 이 사람이랑 말 안 하려고 해요, 이성들이. 그래요? 호감은 있어요. 네. 우리가 첫 인상, 첫 이미지는 굉장히 좋아요. 훈남이거든, 호감형이거든요. 그래서 말은 해보고 싶어. 근데 말 몇 마디 하면 답답해. 재미가 없나요? 재미없어요.
재미없어요. 사람이 말이 주는 힘이 굉장히 우리가 개그맨들이 뭐 개그맨들을 비하하는 건 아니지만 개그맨들이 입담이 굉장히 좋잖아요. 그걸로 먹고 사는 직업이기 때문에. 근데 뭐 우리가 좋아하는 호감형이 아니더라도 말 몇 마디에서 나랑 맞는 것 같아. 그러면 그 사람의 매력에 푹 빠지거든. 근데 얼굴 잘생겼다고 얼굴 내 호감형이라고 해서 말을 몇 마디 했는데 그게 호감이 굉장히 급속히 떨어져 버리거든요. 이 사람이 그런 타입이에요. 그러니까 이성한테 인기가 없지. 혹할 수는 있으나 인기가 급하락이야. 그리고 굉장히 좀 약간 노력을 해야 돼요. 공부하는 것처럼 노력하면 안 돼, 사람 관계에 대해서는. 그리고 이성운을 좀 올리려면 자기만의 방법이 좀 있어야 돼요. 그리고 굉장히 좀 자기를 밝게 좀 만들어야 되는 그런 방법을 좀 취했으면 좋겠어. 이분이 어떤 이성을 못 만나는 이유가 단순히 이분만의 문제일까요? 아니면 그런 뭐 가족이나 이런 조상의 기운도 있죠. 분명 우리가 얘기를 안 할 수는 없어요. 그리고 조금 이 집안 남자들 단명사주예요. 단명사주예요. 좀 일찌감치 명이 좀 짧아요. 그래서 그런 것도 영향이 좀 있고, 그럼으로 인해서 좀 한을 못 풀고 가신 조상들로 인해서 이 사람이 빨리빨리 결혼도 못하고 이성으로 한이 맺히고 언이 맺히니까 얘를 잡아놓고 있는 거야. 나도 못 갔으니까 너도 가지 마. 그런 것도 분명히 영향이 있어요. 이 사람은. 근데 뭐 아까 잠깐 얼굴 보여주잖아요. 내가 기도 많이 한다 그랬잖아. 이게 뭐 교회를 다니고 절을 다니고 이런 무당집을 다니고 이거는 아무 문제가 없어요. 근데 요 어떤 원인을 좀 알아야 해. 근데 엄마는 주장창 하느님께 빌고 있거든. 십자가가 보여. 십자가가 보이거든. 근데 십자가 뭐 하느님한테 빌어야 될 집안들이 있고 전주교 성당 뭐 아무 문제는 없지만 일단은 원인은 내 조상이 어떻게 가셨고 어떻게 풀어야 되고 이런 건 좀 알아야 돼. 알아야지 이 사람을 좀 이성을 붙여서 장가도 가고 좀 행복하게 자기가 원하는 길로 갈 수 있단 말이죠. 그러면은 앞으로는 좀 어때 보세요, 이성훈이? 이성훈이 올해 지나고 내년 지나고 나는 50 중반쯤 되면 이성훈은 지금보다 좀 나아질 거라고 봐요. 그렇다는 건 결혼도 할 수 있다는. 나아질 거라고 보는 거지 결혼 운이 올라가진 않아. 그 결혼은 어떻게 될까요? 결혼은 꼭 얘기해야 돼. 응. 근데 이성운이 좀 올라간다는 건 결혼 운도 열린다는 거기 때문에 아예 뭐 낙심할 필요는 없고 좀 낙심할 필요는 없지만 그래도 좀 우리가 근데 한 가지 이분한테 팁을 하나 드리자면 밝은 옷 좀 입었으면 좋겠어요. 밝은 옷. 속옷이라도. 그래야 뭐가 좀 기운이 들어. 네. 알겠습니다. 지금 뭐 일을 하는 거에 대해서는 크게 이동 변동은 없어 보이거든요. 네. 큰 문제는 없어 보여요. 근데 이분이 뭐 좋은 사람처럼 보이는데 이게 또 그렇게 이성운이 없고 이렇게 결혼을 못 한다고 이렇게 하니까 이 방송 프로그램에서도 어머님이 굉장히 고대하시고 갈망하시는 그런 결혼을 그런 게 브라운관에서 그렇게 보여지거든요. 그래서 한번 여쭤본 겁니다. 그렇지. 남자 50 넘으면 불안하지. 근데 본인은 내려놓고 있을걸요. 어느 정도 포기하는. 그렇죠. 알겠습니다. 이분 누군지 말씀을 드릴게요. 네. 이분은 배우 김승수 씨예요. 김승수. 사진을 보여드릴까요? 보시면 이 사람이구나 알 거예요. 저 얼굴은 이름은 잘 모르겠어. 약간 바른 이미지. 요 분이세요. 뭐 주말 드라마에 많이 나오시는 분. 네. 남편 역할로 많이 나오지 않나? 아닌가? 남편 나왔죠. 그런 역할로 많이 나오지 않나? 근데 이분이 지금 이제 미혼이시고 최근에 이제 미우새라는 방송 프로그램에서 나오면서 뭐 소개팅도 하고 막 이렇게 해서 좀
그런 모습으로 많이 나왔고. 아, 그래요? 네. 소개팅을 하긴 해. 네, 뭐 방송 프로그램 아. 안에서긴 한데 뭐 하긴 했거든요. 그래서 뭐 꽃중년 뭐 약간 이런 식으로 나이가 꽤 있으시구나. 네, 근데 이제 궁금한 거죠. 이분의 어떤 이렇게 키도 크시고 펀치하게 잘 생기셨는데 저 호남형이지, 네, 진짜. 근데 왜 없을까라는 이제 되게 여론도 되게 좋거든요. 이분에 대해서 시청자들이 대한 되게 호감인 상인데 그렇죠. 왜냐면 맡은 배역 이미지가 아마 그런 게 많을 거예요. 네. 근데 왜 없을까? 왜 못할까? 왜 못할까? 그치, 답답해서. 고리타분해서. 꿔다는 보릿자루 같아서. 그래서 여자의 마음을 너무도 모르고 책으로만 배웠어요. 그런 것들 때문에 막상 만나도 잘 안 되는 그런 그쵸. 부분이고요. 네네. 근데 이거는 노력한다고 돼서 뭐 되는 게 아니라 많이 만나보고 경험을 해봐야 돼. 근데 본인이 그렇게 하나요? 아니요. 그러니까 본인도 그게 잘 안 돼서 안 돼서 자꾸 해보려고 노력은 했으나 안 되니까 안 하는 거죠. 근데 안 되더라도 해야지. 안 되더라도 계속 해봐야죠. 뭐 처음부터 잘한 사람이 누가 있어? 없지. 없어요. 그렇죠. 해보세요. 하실 수 있어요. 하실 수 있어요. 뭐 바람둥이는 뭐 처음부터 바람둥인가? 끼는 있지만 그 끼를 더 발산을 하는 거지. 그러니까 이분은 발산을 잘 안 하는 거죠? 네. 그런 끼는 가지고 계신데 끼요? 아이 그러니까 연기자도 하고 연기하듯이 하세요. 연기하듯이 하시면 됩니다. 그러면 이분은 이런 이성훈과 결혼은 빼고 나머지들은 어때요? 그럼 우리가 무난해요. 자기가 크게 이게 변화와 변동을 별로 두려워하는 사람이에요. 새로운 도전과 모험을 별로 안 좋아해요. 이런 분들의 성향은 가던 곳 가고 먹던 거 먹고 익숙한 거 좋아하는 분. 그래서 새로운 사람을 만나는 게 두려워서 못 만나는 거지. 앞으로 좀 더 근데 지금은 막 등살에 밀리니까 알았어 하는 거고. 오히려 그런 게 좀 더 필요한 분이시죠. 아, 그럼요. 멍석 깔아줘야지. 멍석 깔아줘서 아이고 잘한다 우쭈쭈 하시면 이성운도 막 올라갈 거야. 하실 수 있습니다, 김승수 씨. 알겠습니다. 감사합니다. 고맙습니다.